เลิกการเลิกงานมามื้อนี้ ผมก็ได้ชวนนางมาตลาดนั่นล่ะครับ ว่าสิมาหาซื้อกางเกงเฮ็ดงานแหน่จักโตสองโต กางเกงซุมเก่าอะใส่บ่ได้แล้ว น้ำหนักขึ้นพีขึ้น โอ้ มีแต่คนท้วงว่าคือโตใหญ่ขึ้นแท้ว่าซั่น สิบ่โตใหญ่ขึ้นจั่งใดเนาะ แต่ละมื้อนี่กินอย่างเดียวอะ แฮงเมื่อยแฮงกินหลาย น้ำแก้เมื่อยก็บ่ให้ขาดเนาะ สิบ่ให้ใหญ่ให้พีจั่งใด เอ้า ก็ซ่างมันเถาะ มันใหญ่มันพีขึ้นก็ดีแล้วล่ะ แต่กี้อะจ่อยๆ อยากอ้วน พอเดี๋ยวนี้เริ่มใหญ่เริ่มพี ก็ต้องเปลี่ยนใส่เสื้อใส่กางเกงใหม่เบิดแล้วล่ะครับผม คนเฮาแฮงใหญ่แฮงพีไปหน้า สิให้มันส่ำเก่ามันก็เป็นไปบ่ได้หรอกครับผม เฮ็ดงานเมื่อยคู่มื้อ แฮงกินหลายคู่มื้อ น้ำหนักขึ้นเอาคู่มื้อ เอ้า ก็ซ่างมันเถาะเนาะ หาเงินมาไว้ซื้อกินคักๆ นี่ล่ะ บ่ได้หาเงินไปไว้ไสดอก หาเงินมาก็พอได้ใช้ได้สอย พอได้ซื้อของซื้อนั่นซื้อนี่กินอยู่เด้ เห็นว่าก็ได้ บ่ได้ลำบากไผก็ถือว่าดีสุดแล้วล่ะครับผม ได้เรียบร้อยแล้วครับผม กางเกงของผมสองโต นางก็ได้หยังบุเต็มไม้เต็มมือคือกัน ระหว่างผมซื้อกางเกง นางก็ไปหาเลาะซื้อคือกันล่ะครับ มาตลาดนี่มีแต่แนวอยากได้ เห็นหยังก็งาม เห็นหยังก็อยากได้ไปเบิด เสื้อตัวนั้นก็งาม กางเกงตัวนั้นก็งาม มีแต่แนวอยากได้ แล้วก็มีแต่แนวเบิดพร้อมเด้ อันนั้นก็เบิด อันนี้ก็เบิด มาตลาดนี่อยู่ห้องนี่คิดบ่ออกดอก พอมาตลาดนี่ โอ้ เบิดคู่อันคู่อย่างเลย ได้ของใช้เรียบร้อยแล้วก็สิมาหาของกินนั่นล่ะครับ ตั้งใจว่าสิมากินข้าวอยู่นี่เด้ เอาไปเอามาได้ผลไม้เต็มไม้เต็มมือละ ร้านข้าวที่อยากกินก็บ่มาบาดนี้ ก็เลยชวนนางว่า ปะ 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 คันบ่มาก็เมือไปหากินอยู่พุ้นละ เฮาย่างอ้อมตลาดอยู่สองสามรอบแล้วครับ ว่าสิหาแนวกินแลง โลดบ่มีแนวกินแลงเป็นตาอยากแหม ก็สิพานางกลับล่ะครับ สงสัยสิบ่หวิดตำบักหุ่งคือเก่าแล้วล่ะครับผม ก่อนสิกลับเดี๋ยวแวะซื้อเสื้อผ้าก่อนอีกจักโตสองโต โอ้ย ซื้อตั้งแต่มาจนสิกลับแล้วเด้นี่ ทุกคนยังบ่ทันแล้วอยู่ ก็เลยว่าเอาตามใจ อยากเอาหยังก็จัดไปเลยล่ะ ยังบ่พอเด้ ขี่รถออกมาผ่านร้านบ๊วยที่นางเคยกินเคยมักว่าซั่น ก็แวะแวะแวะซื้อแหน่ว่าซั่น ก็เลยว่าเออ จัดไป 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 มันเต็มที่เลย ออกมาจากตลาดเลาะซื้อเสื้อผ้าซื้อของเรียบร้อยแล้ว ก็บ่หวิดตำบักหุ่งหรอกครับผม ข้าวแลงมื้อนี้ สั่งตำบักหุ่งถุงหนึ่งนี่ล่ะ มากินเล่นอยู่ห้องกับนาง ป๊าด ว่าเบิ่งทุกคน โอ้โหย ไปตลาดคราวเดียวกับข้าวบ่ได้ ได้แต่แนวกินเล่นกับกับแกล้ม แลงนี้ก็ได้กินเมนูง่ายๆ นี่ล่ะครับผม ซื้อส้มตำมากินกับนาง ข้าวเหนียวผู้ละห่อพอฮองท้องไปหั่นล่ะ ไปตลาดมื้อนี้ก็ไปย่างเล่นย่างผ่อนคลายนำนั่นล่ะครับผม บ่แม่นว่าไปซื้อของเล่นของกินอย่างเดียว เฮ็ดงานเหงื่อย้อยยำย่าง สั่วสิได้เงินเขาแต่ละบาทบ่แม่นเรื่องง่ายคัก แถมมาเฮ็ดงานเมืองไกลอีก โอ้ ช่วงนี้ก็สิปีใหม่ละ แฮงคิดฮอดบ้านเด้ ลมหนาวมานี่ใจนี่อยู่บ้านน่ะเด้ แต่โตก็ยังเฮ็ดงานอยู่ เฮามีหน้าที่ เฮามีการงานต้องรับผิดชอบจั่งซี้ล่ะ เฮาใหญ่ขึ้นหลายแล้ว